삼성전자 그랑데 드럼 세탁기 WF21T 6000kV에 대해 이야기해보려고 합니다. 이 제품은 21kg의 대용량으로 가족이 많거나 빨래양이 많은 집에 딱 맞는 선택이에요. 무엇보다 에너지 효율이 1등급이라서 전기세 걱정도 덜 수 있어요. 워터샷과 터보샷 기능으로 세탁력이 뛰어나지든 때도 말끔히 제거된답니다. 세탁 전용 모델이라 건조 기능은 없지만 세탁 후 따로 건조기를 사용하면 더욱 효과적이에요. 디자인은 블랙 캐비어 색상으로 고급스러움이 물씬 풍기고 모던한 인테리어와 잘 어울립니다. 제품의 설치는 방문 설치 서비스가 제공되어 간편하고 삼성전자 고객센터를 통해 AS도 편리하게 받을 수 있어 안심입니다. 전체적으로 대용량과 뛰어난 성능을 원하신다면 강력 추천드리는 제품입니다.